오늘은 댕댕이들의 기침, 흔히 목에 뭐가 걸린 것처럼 캑캑거린다는 표현을 많이 하시는데요. 가장 흔한 기침 종류 세 가지에 대해서 설명해 드리겠습니다. 첫 번째는 보통 일시적인 증상으로 나타나고 없어지는 경우가 많은데요. 뭐 예를 들면 물을 좀 급하게 마셨을 때거나 아니면 밥을 좀 급하게 먹고 목에 걸렸을 때 나타나는 증상으로 일시적으로만 나타난다면 큰 문제가 되지 않을 가능성이 높습니다. 두 번째로는 강아지 기관지염이라고 해서 사람으로 비유하면 목감기에 걸렸다고 설명드리면 쉬울 것 같아요. 이 기관지염은 하루에도 몇 번씩 계속 캑캑거리는 증상이 나타나고 계속 이런 캑캑거리는 증상이 반복되면 꼭 동물병원에 방문해서 치료를 받아야 됩니다. 세 번째, 일반적으로는 6살에서 7살 이후에 노령견에 나타나는 증상인데요. 심장병으로 인한 기침 증상입니다. 심장병이 생기게 되면 심장 사이즈가 커지면서 나타날 수 있는 기침 증상인데요. 만약 우리 아이가 나이가 많은데 기침을 계속한다. 그러면은 꼭 병원에 방문하셔서 심장에 대한 검진을 좀 받아보시는 게 좋을 것 같습니다. 뭐 그 외에 이제 감염성 질병이라든지 기관지가 좁아지는 협착증, 역재채기, 뭐 폐렴 등 다양한 호흡기 질병이 있는데 오늘 흔하게 접하는 문제들에 대해서 다뤄봤습니다. 뭐 그 외에 댕냥이들에 대해서 궁금하신 점이 있으시면은 언제든지 편하게 댓글로 남겨주시면은 제가 답변해 드리도록 하겠습니다.